ไหลลง ของหน่วยนี้ออกบ่พอพี่น้อง มันออกบ่พอปานใด มันเข้าไวโพด เป็นนำเฮาปลูกแจ้ ตามที่จริงของหน่วยนี้มันสิออกได้กว่านี้อยู่ มันสิสานให้ออกให้กว้างกว่านี้อยู่ มันได้ส่ำนี้ก็เอาส่ำนี้ เฮาปลูกแจ้ เฮาแจ้เข้าไวโพด มันเลยเข้าเอง บ่ได้บังคับมันเข้า แต่ว่ามันเข้าเอง วิธีต่อตอก มันคือเก่า หักกึ่งให้มันเพียงกึ่งกลางอันตอกซั่ง แล้วเฮาก็จับคมเหน็บเข้าไปเลย เหน็บรองเข้าไปนี่ แล้วก็เส้นใหม่มาแปะใส่ ข้ามสามลอดสาม เหน็บไปเลย สานไปต่อ ข้ามสามลอดสาม หน่วยนี้เฮ็ดเป็นอีหลงธรรมดา หน่วยต่อไปก็อาจสิเป็นอีหลง ลายอีหลงสลับทาง คันพี่น้องสนใจก็อยากเบิ่งว่าอีหลงสลับทางเฮ็ดแบบใดก็กดติดตามไว้ ติดตามทางช่องสร้างเฮ็ดสร้างทำเฮาไว้ วิธีเฮ็ดคลิปเฮาสิเฮ็ดแบบเป็นช่วงเป็นตอนไป เอาให้เบิ่งช่วงสาน ช่วงก่อ ช่วงม้วน ช่วงขอบไปทำนองนี้ เป็นช่วงเป็นตอนไป บ่ได้ตัดต่อแบบคลิปเดียวจบคือสมัยก่อน แต่ก่อนๆ เฮาสิตัดต่อแบบให้เบิ่งม้วน คลิปเดียวจบ ตั้งแต่เริ่มสานจนแล้ว แต่ว่ารายละเอียดมันก็สิบ่ได้เท่าใด เพราะว่าคลิปนี้เฮาก็ย่น แต่ละอย่างนี่ย่นเข้า ก็คันผู้เพิ่นเบิ่งแล้วบ่สนใจว่าสิเรียน บ่สนใจว่าสิเฮ็ดตาม ก็เบิ่งแบบนั้นก็ดี มันสิได้ย่นเวลา แต่ว่าคันผู้มีความสนใจว่าอยากเฮ็ดเป็นเฮ็ดตาม คือหลายๆ ช่องที่เพิ่นได้มาเรียนนำเฮา มาเฮ็ดนำเฮา หัดเฮ็ดก็จนเดี๋ยวนี้เพิ่นก็เก่งละ เก่งหลายช่องละ นี่เฮาก็เลยมาเฮ็ดเป็นคลิป เป็นช่วงเป็นตอนไป เบิ่งต่อเนื่องไปเรื่อยๆ กันสำหรับผู้สนใจ เบิ่งต่อเนื่องไปเรื่อยๆ คลิปนี้เฮ็ดช่วงนี้ให้เบิ่ง คลิปต่อไปก็เป็นอีกช่วงหนึ่งให้เบิ่งซี้นะ รายละเอียดต่างๆ แต่ละช่วงแต่ละตอนมันก็บ่นั่นคือกันปานใด คันอยากเฮ็ดเป็นสนใจก็ติดตามไว้ ลายอีหลง ของลายอีหลง ตอกซั่งข้างละ 15 เซนเนี่ย โดยนับหมู่ นับหมู่สาม หนึ่ง สอง สาม ไปจ้ะ เวลาเฮาก่อแล้ว เฮาก่อไปนำ เฮานับไปนำ คันมันลงตัวที่หมู่สามเบิดซุหมู่หั่น ถือว่าถืกลายอีหลง คันนับไปแล้วหมู่สุดท้ายมันเหลือ 2 เซน มันบ่ลงตัวที่ 3 เซน ก็เป็นลายสาม เป็นลายสาม เป็นของลายสาม หรือเพิ่นเอิ้น บางคนเพิ่นก็เอิ้นลายหน่วย ลายคุ ลายสาม ลายคุ ลายหน่วย ลายคุ คุไม้ คนรุ่นเก่าก็สิรู้จักว่าลายคุ ว่าคุมันเป็นแบบใดนะ คุ สานคุไม้ แต่ก่อนมันบ่มีคุเหล็ก คุสังกะสี คุแบบอันพลาสติกคือซุมื้อนี้ แต่ก่อน เพิ่นต้องอาศัยเอาไม้ไผ่นี่มาสานเอา สานเฮ็ด ไปหาบน้ำ แต่ก่อนไปใส่น้ำใส่หยังก็ใส่คูไม้ เครื่องใช้ในครัวเรือนเพิ่น ภูมิปัญญาของผู้เฒ่าโบราณเพิ่นออกหัวคิดเฮ็ดเอา คูไม้ก็ทาขี้ซี คันสานลายอื่นขี้ซีมันบ่จับดี คันสานลายสามนี่มันสิมีเฮียนซี เพิ่นเอิ้นเฮียนซี ขี้ซีมันสิมีซอกมีมุมให้มันยัดเข้าไปอยู่จับกันได้แน่น สิบ่โขง่าย แล้วก็รักษาไม้ตอกเฮาให้บ่ให้ถืกน้ำถืกแดดนี่มันสิทน ไม้ตอกก็สิทน หม่องนี้ข้ามสามลอดสี่หม่องเนี่ย คันมาลอดสามบ่ถืก นี่มันต้องลอดสี่หม่อง ลงนี่ ลอดเส้นนี้ เส้นนี้ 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 ข้ามสามลอดสี่ มันสิเวียนไปเรื่อยๆ มันสิบ่อยู่หม่องเก่าเด้ ข้ามสามลอดสี่ แต่ละรอบมันก็สิย้ายไปเรื่อยๆ ย้ายเดินไปทางหน้าเรื่อยๆ พี่น้องก็สังเกตเบิ่ง เฮ็ดเบิ่ง สังเกตไป เดี๋ยวมันก็เรียนรู้ไปได้เอง คันข้ามสามลอดสามไปตลอดนี่ออกฮูเก่า เพราะฉะนั้นต้องให้ออกข้ามสามลอดสี่ หรือสิข้าม บัดสุดท้ายข้ามสี่ลอดสามจั่งซี้ก็ได้ แต่ว่าส่วนใหญ่สินิยมเอาข้ามสามลอดสี่ มันสิบ่เห็นหลักฐาน นี่หม่องรอบจอดมันนี่ ของลายหลง ตอกนี่พอดี ตอกสานก็ดี ตอกสานกับตอกซั่งพอดีกัน มันก็เลยสานไป มันก็สานง่าย อันตอกซั่งกับตอกสานบ่เสมอกันก็บ่ได้ บ่ดี มันสิเฮ็ดให้จัดบ่เข้าละ บางเทื่อ อันตอกซั่งอ่อนหลาย โอ้ คันตอกสานอ่อนหลายก็แหลว สานไปก็บ่อยู่ มันบ่คัดบ่ตึง นี่พอดีเนี่ย ถือว่าพอดี จัดเข้าไปมันสิแน่นพอดีเลย ตอกซั่งกับตอกสานมันเสมอกัน มันพอดีกัน คันพูดถึงว่าเฮาบ่ชำนาญ เฮาก็จักตอกไว้หลายๆ แล้วก็เหลาไปนำ สานไปเทื่อละ 4 เส้น 5 เส้น แล้วก็มาเหลาตอกใหม่ไปซี้นะ กะว่ารุ่นนี้มันอ่อนมันแข็ง เฮาก็ปรับใส่ สานไปแล้วก็เหลาไป ตอกก็ได้เหลาสาน เหลาใส่เทื่อละ 4 เส้น 5 เส้น สานไปแล้วก็เหลาอีก นี่นะ อันผู้บ่มั่นใจ บ่ชำนาญ มันสิได้พอดี งานเฮาก็สิออกมาพอดี แข็งของก็ได้แน่น คันจั่งใดก็จับใส่หมดก็ มันก็อยากอ่อนเจ้าของก็ได้ บ่แน่น คันตอกสานแข็งหลายก็จัดบ่เข้า ดีดออก ดีดออก ตอกซั่งก็งอมางอมางองกระด้งกระแด้งไปทั่วนะ อยู่กับการพัฒนาฝีมือหั่นน่ะ เฮาเฮ็ดเอา มักงามมักขี้ร้าย แต่ว่า คิดว่าน่าสิบ่มีคนมักดอกว่าขี้ร้าย ส่วนใหญ่ก็สิมักงามคือกันแหละ แม้แต่ผู้ขี้ร้ายก็สิมักงามอยู่เด้ เอา สัพเพเหระสานของก็เลย เว้าเล่นเว้าหัวไปนำพี่น้อง บ่เว้าก็บ่ได้หัว บ่ตกขัวก็บ่ได้อาบน้ำ เพิ่นว่า เด็กน้อยซุมื้อนี้บ่ฮู้จักซ้ำขัวว่าแม่น ขัวนี่แม่นหยัง อันบ่ฮู้จัก ขัวนี่แปลว่าหยังบ่ฮู้จัก ซ้ำเด็กน้อยรุ่นใหม่ ขัวก็คือสะพานนั่นล่ะพี่น้อง ลูกหลานบ่ฮู้จัก ประเทศลาวเพิ่นยังเอิ้นขัวอยู่เด้ ลาวอีสานเฮาก็เอิ้นขัว เอิ้นนั่นคือกันอยู่ บางคน แต่ว่าส่วนใหญ่ก็เอิ้นเป็นภาษาไทยแล้วล่ะ เอิ้นสะพาน แต่ว่าคันเฮาเบิ่งคลิปนำประเทศลาวนี่ก็ เฮาก็ยังได้ยินศัพท์ที่เพิ่นใช้แบบแต่ก่อนเฮาใช้อยู่ เฮาใช้แต่ก่อน แต่สมัยก่อนเป็นเด็กน้อยเพิ่นพาเว้าอยู่ ผู้เฒ่าโบราณ แต่ว่าซุมื้อนี้ก็ เฮาก็เว้าไปนำเด็กน้อยรุ่นใหม่ เรียนรู้รุ่นภาษาไทย แต่ก่อนบ้านนอกเฮาเด็กน้อยก็บ่เว้าไทยเป็นดอก แม้แต่ไปโรงเรียนก็ยังเว้าไทยบ่ถืกอยู่ ซุมื้อนี้เกิดมาน้อยๆ ก็เว้าไทยเยาะละ จักไปเรียนมาแต่ไส สิพอดีอยู่ นี่ ตอกซั่งมัน นั่น แต่ว่าออกบ่พอปานใด เสียว่าหางบ่ขี้ร้ายดอก ได้การอยู่ ของไล่ลง เอา สำหรับคลิปนี้ก็ให้เบิ่งตอนนี่ละ สานจากก้นขึ้นมาทางกลางนี่แหละนี่ ต่อไปก็สิเริ่มโน้มเข้าละ เริ่มโน้มเข้า โน้มเข้า โน้มเข้า ค่อยเอาเข้า มันสิได้ทรงมันพอดี ของไล่ลง เอา ลุ้นต่อไปเด้อพี่น้องเด้อ ว่ามันสิเป็นจั่งใด สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ สวัสดีครับ